Hey guys, welcome back to my channel Sharmi says. మేము బహ్రెయిన్ నుంచి ఇండియాకి రీచ్ అయినాక 1 డే రెస్ట్ తీసుకుని అయితే నెక్స్ట్ డే ఫామ్ హౌస్కి వెళ్ళాం. యాక్చువల్లీ డాడీ ఫ్రెండ్స్ అంతా రిసార్ట్కి వెళ్దామని ప్లాన్ చేశారు. మళ్ళీ ఫామ్ హౌస్కి వెళ్దామనేసి ఫిక్స్ చేశారు. డాడీ వాళ్ళ ఫ్రెండ్ వాళ్ళ ఫామ్ హౌస్ ఇది. మేమైతే ఇంకా సరే నేచర్ కదా ఎంజాయ్ చేయొచ్చు, ఓకే వస్తాము, రెస్ట్ ఏం అవసరం లేదనేసి మేమైతే స్టార్ట్ అయ్యాము డాడీ జతలో. అందరూ ఇంకా మార్నింగ్ స్టార్ట్ అయ్యాము. ఒక ప్లేస్లో అందరూ మీట్ అయ్యేసి అయితే వెళ్ళాము. సరే బ్రేక్ఫాస్ట్ చేద్దాం అనేసి ఇక్కడ 30 ఇడ్లీ ఫేమస్ అంట. సో తొడుకుని వచ్చారు ఇక్కడ తినేసి వెళ్దాం అనేసి. 30 ఇడ్లీ అయితే సూపర్ ఉన్నింది. హ్యాపీగా భోజనంగా తినేసి అయితే స్టార్ట్ అయ్యాము. నెక్స్ట్ ఆన్ ద వేలో అయితే డ్యామ్కి వెళ్ళాము. ఇది మంచనబెల్లె డ్యాము. చాలా అంటే చాలా బాగుంది. అక్కడ వాటర్లో కానీ దిగుతారు, బట్ మేము వాటర్లో దిగలేదు. జస్ట్ కొంచెంపు దిగేసి కొన్ని పిక్స్ తీసుకొని కొంచెం చూసేసి ఎంజాయ్ చేసి అయితే ఇంకా మళ్ళీ స్టార్ట్ అయ్యాము. నేచర్ అంటే ఎవరికి ఇష్టం ఉందో చెప్పండి. నాకైతే నేచర్లో ఉంటే హ్యాపీగా అనిపిస్తుంది. ఫ్రెష్ ఎయిర్, వచ్చే స్మెల్ అదంతా సూపర్ ఉంటుంది. వెదర్ నుంచి వస్తానే ఇలా వెళ్ళేది చాలా హ్యాపీగా అనిపించింది. బాగా ఎంజాయ్ అయితే చేసాము. ఆ రోజు కొంచెం క్లౌడీగా అయితే ఉన్నింది. చాలా బాగుంది వెదరు. నెక్స్ట్ ఫైనల్గా అయితే డెస్టినేషన్ రీచ్ అయ్యాము ఫామ్ హౌస్కి. వెళ్తానే ఇంకా అప్పటి నుంచి ఫుడ్ ఐటమ్స్ స్టార్టింగ్ జాక్ ఫ్రూట్ ఇచ్చారు. ఎంత స్వీట్గా ఉన్నిందంటే చాలా బాగుంది. నేనైతే ఫుల్గా ఎంజాయ్ చేశాను జాక్ ఫ్రూట్. ఇంకా అదైనాక నెక్స్ట్ మళ్ళీ ఆల్మండ్ చాక్లెట్ అనేసి ఇచ్చారు. నేను ఎప్పుడు ట్రై చేయలేదు, అదే ఫస్ట్ టైం ట్రై చేసింది. చాలా స్వీట్గా ఉన్నింది. నెక్స్ట్ మురుకు పైన పికల్ వేసి ఇచ్చారు. నెక్స్ట్ బజ్జీ. అబ్బా, ఫుల్ స్టమక్ ఎంత ఫుల్ అయిపోయిందంటే అసలు వాటర్ తాగేదానికి కానీ స్పేస్ లేదు. తింటూనే ఉన్నాము. ఆ రోజు మార్నింగ్ నుంచి ఈవినింగ్ వరకు తింటూనే ఉన్నాము. నెక్స్ట్ ఫామ్ చూసుకుని వద్దాం అనేసి అయితే ఫామ్ టూర్కి వెళ్ళాము. మ్యాంగోస్ చూసారా, ఫుల్ చాలా బాగుంది. లక్కీ అయితే ఫుల్ జాలీ, ఎంత హ్యాపీగా ఉన్నాడు అసలు. వాడికి లక్కీని చూడండి ఎంత జాలీగా ఉన్నాడు, ఎంత హ్యాపీగా ఉన్నాడు. వాటరా ఏమన్నామా ఉంది. ఏం ఖుషి. వదిలేండి అంకల్ మీరు. అంకల్ వాడికి భయం లేదు, వాడికి భయం లేదు అంకల్. అంకల్ వాడికి భయం లేదు, వదిలేయండి మీరు. వాడు ఏం చేస్తాడు ఇంకా. ఎవరైనా డైట్ ఉండి వస్తారు, 2 రోజులు అయిపోతుంది పని. వాళ్ళు మళ్ళీ సంవత్సరం డైట్ చేయాల. సాంగ్స్ అని వినిపిస్తుంది.
భలే కామెడీ అనిపించింది. అంకల్ డాడీ అయితే లక్కీని పట్టుకొని డాడీ పర్వాలేదు దిగుతాడు అనేసి, అంటే డాడీ చూస్తూ ఉన్నాడు కదా, నార్మల్ వీడియో కాల్స్లో చూస్తాడు కదా లక్కీ చేసేవంతా. సో ప్రాబ్లం లేదని డాడీ ధైర్యంగా ఉన్నాడు. బట్ అంకల్ పడిపోతాడు అని వదిలేకే రెడీ లేదు. మళ్ళీ లాస్ట్కి వెళ్ళి అత్తయ్య తీసుకున్నారు. లక్కీ బహ్రెయిన్లో ఉన్నప్పుడు అసలు ఎవరి దగ్గరికి వెళ్తాను లేదు, కామన్గా చూసే ఫేసెస్ అయితే మాత్రమే వెళ్తా ఉన్నాడు. ఇండియాకి వెళ్ళినాక అది ఏం మీ మూడో లేదా ఏం చేంజ్ అయిందో తెలియదు కానీ అందరి దగ్గర వెళ్తా ఉన్నారు. అసలు నాకైతే ఫుల్ షాక్. పాపం లక్కీ గోవా అడిగినారు అనేసి అంకల్ పైకి ఎక్కి గోవా పోయించినారు. మ్యాంగో ఫామ్లో కొన్ని ఫొటోస్ అయితే తీసుకున్నాం. నాను లక్కీ ఇక్కడైతే నెల్లికాయ ప్లక్ చేస్తూ ఉంటారు. నెల్లికాయ అంటే నాకు చాలా ఫేవరెట్. స్మాల్ వస్తుంది కదా, స్మాల్ వన్. సో అవైతే కోసుకొని, ఇది బేలీఫ్ ట్రీ. అంకల్ వాళ్ళు అక్కడ ఉండేవాళ్ళు అయితే అన్నీ తీసుకొని వచ్చి అందరికైతే షేర్ చేశారు. ಇತ್ತು ಮೇಡಮ್, ಇಲ್ಲಿ ಎಷ್ಟು ಒಂದು 7-8 ಇತ್ತು. ಇದೇ ತರ ಸಸಿಗಳು. ఆ రోజు అసలు ఎలా వెళ్ళిందనే తెలియదు. చాలా అయితే ఎంజాయ్ చేసాం. మెయిన్ అంటే ఫుడ్, అసలు వాటర్ తాగేదానికి కానీ స్పేస్ లేదు. మార్నింగ్ నుంచి ఈవినింగ్ వరకు ఆ రేంజ్లో ఫుడ్ తిన్నాము. ఇదైతే ఎండింగ్ గ్రూప్ పిక్. సో మళ్ళా లక్కీ అయితే చూడండి ఫుల్ గ్రూప్లో ఎలా ఎంజాయ్ చేస్తున్నాడు. లక్కీకి నార్మల్ ఏమి ఇస్తామని లేదు, జస్ట్ ఇంటి ఫుడ్ మాత్రమే. ఆ రోజు ఇంకా అన్ని బ్రేక్ అయిపోయింది. లక్కీ ఫుల్ ఏం కావాలంటే అన్నీ తిన్నాడు. ఆ రోజు ఒక రోజే మళ్ళీ ఇవ్వలేదు. ఈవినింగ్ రిటర్న్ అయ్యాము. ఆన్ ద వేలో దొడ్డాల మర చూసుకుని వెళ్దాం అనేసి అయితే బిగ్ బ్యానియన్ ట్రీ దగ్గర అయితే స్టాప్ అయ్యాము. అక్కడ కాఫీ స్నాక్స్ అంతా తినేసి ఇంకా అందరూ అయితే వెళ్ళి లోపల చూసుకుని వచ్చి అందరూ అక్కడి నుంచి డిస్పర్స్ అయ్యాము. సో మార్నింగ్ టు ఈవినింగ్ మా డే అయితే ఇలా ఉండింది. చాలా అంటే చాలా బాగుండింది. నేచర్తో కనెక్ట్ అయి ఉన్నాం అనిపించింది. సో మళ్ళీ మమ్మల్ని యాక్చువల్లీ నా డాడీ ఫ్రెండ్స్ వీళ్ళంతా నేను ఫస్ట్ టైం చూసింది కానీ మీట్ అయింది కానీ, బట్ మమ్మల్ని చాలా బాగా రిసీవ్ చేసుకున్నారు. చాలా హ్యాపీగా ఉంది. లక్కీ అయితే అసలు అందరితో బాగా ఆడుకున్నాడు. వాడికైతే ఫుల్ అంటే న్యూ ఫేసెస్ అని వాడికి ఏం ఫీలింగ్ లేదు. అందరితో చాలా బాగున్నాడు. అన్నీ అయితే క్యాప్చర్ చేయలేకపోయాను. కొన్ని అయితే లక్కీకి మెమరీగా ఉంది అనేసి అయితే క్యాప్చర్ చేశాను. అందరికీ థ్యాంక్ యూ సో మచ్. మమ్మల్ని చాలా అంటే చాలా బాగా రిసీవ్ చేసుకున్నారు. అంత కష్టపడుతున్నావా? ఏమన్నారా ఏడేసినారా? టచ్ అయ్యి సబ్స్క్రైబ్ చేసుకున్నారా? ఇంకెవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ అన్ ఆప్షన్ సెలెక్ట్ చేసుకుంటే నేను వేసే ప్రతి వీడియో నోటిఫికేషన్ మీకు వస్తుంది. అలాగే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మళ్ళీ ఇండియా డైరీస్ నెక్స్ట్ ఎపిసోడ్లో అయితే కలుద్దాం. బాయ్.